제가 2019년 1월 3일부터 매일 긍정의 한 줄을 한번 읽어보겠습니다. 이 책은 책이 있는 풍경에서 나온 거고요. 린다 피콘이 쓴 책입니다. 매일 우리가 긍정적인 생각을 갖고 살아간다면 정말 멋진 인생이 되지 않을까 싶네요. 처음에 소소한 일에 조연해지자. 지금까지도 그래왔고 앞으로도 항상 지키려고 노력하는 결심 한 가지는 바로 소소한 일에 대해 조연해지는 것이다. 존 브로스 님이 하신 말씀입니다. 우리가 소소한 일에 대해서 조연해지기가 정말 쉽지 않는데 이 긍정의 글을 통해서 소소한 일에 조연해지는 그런 습관을 한번 들여보도록 하겠습니다. 수도꼭지가 고장이나 물이 새고 양말을 짝짝이로 신고 외출을 하고 냉장고에 우유가 떨어지고 차 기름은 바닥이 나고 정원 잔디도 깎아줘야 하고 저녁 요리에 늘 고기를 녹여야 하는데 깜빡할 때가 있는가? 그런 일이 있죠. 우리가 하다 보면 이런 소소한 일들이 쌓이고 쌓이면 하루가 엉망진창이 되어버린다. 그러나 그것에 연연하지 않으면 이야기는 달라진다. 항상 넓게 생각할 수는 없지만 한 걸음 뒤로 물러나 소소한 일을 바라볼 수는 있지 않을까. 그렇죠. 크게 생각하면. 그러면 소소한 일들이 아무리 많다고 해도 이에 휘둘리지 않고 여유를 가질 수 있을 것이다. 우리가 정말 편안한 마음으로 긍정적으로 둥글게 살아가면 조금은 내 마음에 안 드는 그런 일이 생기더라도 정말 행복한 삶을 살 수 있지 않을까 싶습니다. 우선 숨을 한번 깊게 쉬어보자. 코로 숨을 들이마시고 내쉬고, 코로 숨을 들이마시고 내쉬고 깊게 숨을 쉬어보자. 그게 부족하면 두세 번 쉬어도 좋아. 그런 다음 일상의 자잘한 일들을 머릿속으로 그려보되 결코 그것들에 휘둘리지 않도록 마음을 잘 다스려 보는 것도 좋은 하루가 되지 않을까 싶습니다. 오늘의 긍정의 한 줄, 소소한 일에 조연해지자 였습니다. 2019년 1월 3일 여러분 행복한 하루 되시기 바랍니다. 이상입니다. 감사합니다.